สวัสดีครับ เว้าดิ คันบ่ออกจากบ้าน บ่เห็นด่านแดนไกล คันบ่ไปฮ่ำเฮียน แม่นบ่มีความรู้ มื้อนี้ก็มาพบกับช่องฮักนกแชนแนลอีกแล้วเด้อจ้า ถ่ายทำจากจังหวัดมุกดาหารค่ะ มื้อนี้ เอ้า มื้อนี้พาพี่พาน้องมากินครับ ปลาอีฮือ บ่แม่นตำ ปิ้งครับ ปิ้งหมึก ปิ้งหรือว่าย่าง ย่างหมึกครับ หมึกกล้วย ตำหนองผือ โตใหญ่ๆครับมื้อนี้ หมึกกล้วย ตัวใหญ่ไซส์ใหญ่ ส่ำแขนน้องกันเลยครับ คำบ่ใหญ่กว่า โอ้ ตัวนี้ สูตรฝีมือพ่อดำครับ โอ้ เป็นผู้ย่าง เบิ่งพี่น้อง แซ่บบ่ ตัวใหญ่แฮง แซ่บๆ เข้ากับบรรยากาศลมหนาวครับ มื้อนี้ มีผักหมากถั่วฝักยาวครับ มาแกล้ม ที่ขาดบ่ได้นี่ครับ แก้คาว โหระพา โหระพากำลังเป็นดอกครับ แล้วกะ เด็ดของเพิ่นมา บักแตง บักแตงใหญ่ แซ่บๆนำกันครับ มื้อนี้ บ่หลายใหญ่ห่างพี่น้องเอ้ย ลุยเลย ลุยเลย มันสิเย็นก่อนน่ะนะ พ่อดำกันคอดึงเด้อ กันคอดึง พ่อดำเอาให้เบิดเลย หนวดใหญ่ หนวดไข่กัน จิ้มน้ำจิ้มซีฟู้ดครับ เบิ่ง หนวด แซ่บบ่ กินหมดเลยบ่ กำลังอุ่นๆครับ โอ้ บ่มีไผกินกระโตเลย ไผก็มักแต่หนวด มา นี่ กระโตนำพ่อดำ ติดใจ จิ้มแจ่วบ่ มันเผ็ดนะครับ แจ่วนิดหน่อย แล้วเขาจิ้มแจ่วนิดหน่อยเด้อ นิดหน่อยครับ นิดหน่อยแล้วเนี่ย นั่น อ่ะ มันมีเผ็ด หลอกน้องเอาเปล่า แซ่บๆจากมุกดาหารเพิ่นว่า พี่น้องบางคนก็บ่จักครับ ว่าอันผู้เพิ่นติดตามใหม่เนาะ อยู่บ้านใดเมืองใด จังหวัดมุกดาหารครับ ทางพี้แหละ ทางแม่น้ำโขงเฮาพี้แหละ แมงวันนี่เร็วเนาะ แมงวันก็อยากมาแซ่บนำ เด้งๆเลยครับ แจ่วแซ่บเนาะ บ่เผ็ด ปลาหมึกมีก้างนำพ่อดำ ส่วนน้องอุ่นและน้องว่าย กินผักนะครับ พี่น้องว่า เฮ็ดคำใหญ่บ่ปากบ่ติง ระวังมันติดคอเด้อ อย่านะ น้องกันแบบว่าคำใหญ่ๆบ่ปากเลย ยังย่านเลยแหละ ต้นหอมกับพวมกำลังแพงครับเดี๋ยวนี้ คำใหญ่ๆ บ่ไข่เนาะ ผู้ชาย บ่แม่นปลาหมึกไข่ ปลาหมึกผู้ชาย เลยบ่ไข่ครับ หาง กินแจ่วเนาะ มา เอา แอบลอง ดอกมันสิกินได้บ่เนาะ ลอง ไม่ลองไม่รู้ หอม ไข่มั้ง จิตใจ แม่น หอมคือกันครับ ดอก จ้ำแจ่วนิดหน่อย เนาะ เหมือนแกงหน่อเนี่ย เอาเลยครับ แซ่บๆ ครบทีมคือเก่าครับมื้อนี้ มึง ลองเบิ่งทางหนวด ย่างปลาอีฮือหรือว่าปลาหมึกครับ เอานำพ่อดำบ่ หมวมคำเดียวเลยครับ จำให้กันนำ เฮ็ดได้ จุ่มเข้านี่เลยพี่น้อง ไหลเข้าเลยครับบาดนี้ อายน้องอุ่นเด้ เฮ้ย เฮ็ดตาสวนนำพ่อดำ ตาสวนตู้ เล่นน้ำกันแม่ เล่นน้ำกัน เล่นน้ำกันเผ็ด กันเผ็ดแหละ กลัวน้องสิรู้สึกเผ็ด คำใหญ่โพด กระดำกันเบิด เอาเบิดล่ะ เอาหนวดบ่ครับ เอาโต ครับ เอาโตบ่หรือเอาหนวด เอาโตนั่น เนาะ เอาโตเนาะ เอาโตก่อนเลย กรอบนอกนุ่มในครับ เออ ดีจ้า ดีจ้า มันคือยาวใช่เลย เออเนาะ นี่ครับ คำยางนี่แซ่บ โอ้ เด็ดคำใหญ่เลยเด้อครับ มันสิติดคอ ตัวนี้ถืกราดน้ำจิ้มมาเรียบร้อยแล้ว แม่น น้ำจิ้มก็มันสิบ่หลาย เหียมานำทางครับ เบิ่ง ราดน้ำจิ้มเรียบร้อย ราดแบบอัตโนมัติ พยายาม มันบัดใจ พยายามเชียร์ลองโซฟูดปะ โฟฟูด คือหยังโฟฟูด โซฟูดเหรอ ผักธรรมชาติครับนี่ หอม โหระพา โซฟูดเหรอ ซีฟู้ด เอาคนจอย ซีฟู้ดมันต้อง พอดำเบิดสองตัวเลยเด้อ ใส่ปลาหมึกให้มันดิน พี่น้องแฮงแซวอยู่ ไม่แสบตา น้องกันคาดแต่เว้าเบิ่งแน่ พอดำกินเบิดปลาแล้ว ว่าซั่นพี่น้องแซวมาครับ เพิ่นคาดแต่เว้าอยู่หั่นแหละ ไข่ เอาเลยครับ เอาเลย โอ้ย สะออนเด้ ไข่ ไข่ อุ้ย อยากเลย หลอกเลียนแบบผาดำ แบ่งกัน ยังไง เออ เอาเลยครับ นี่ของผาดำยังอยู่คือ มีไข่วะ พาลงทะเล เข้ากับบรรยากาศยามหนาว ปิ้งย่างครับ หนึ่ง สอง อุ้ย กระดูกนี่ ก้าง ก้างปลาหมึก กระดูกหมึก ปลาหมึกเพิ่นดี จักตายยังเด้ ครับ เบิ่ง นั่น เอาจักหน่อยครับ เอาคำเดียวเลยเด้นี่ เอาไหม เดียวอยู่ มันออกกล่อง เขาบอกว่าน้องหุ่นอันนาคือเอื้อยวาย เช่นเอื้อยวายได้ไหมโน เขาบอกแบบนี้แล้วน้องหุ่น บ่ น่าสิตรง ตัวใหม่กรอบๆ กินกับปิ้งหนูคือสิแซ่บเนาะพี่น้อง แซ่บแฮง แจ่วมะเขือครับ ของใครนะ น้องกันเบิดบ่ครับ มา แบ่งกับพ่อดำ น้องกันจะเอาทั้งหัวหรือทั้งหางครับ ทั้งหัวทั้งหาง นั่น ดีจ้าท่านผู้ชม นี่บ่ของน้องกัน ครับผม ครับผม เออ น้องแตง ครับผม เอา คนจ่อยคนวุ่น ปันกันกินครับ ของมันแซ่บ ที่เหลือฝากแม่จันให้ครับ โอ้ย มีแต่ก้างทั้งนั้นเลย นี่พ่อดำ แมงวันตัวเดียวน้องวุ่นคือบ่จับกินเนาะ ก้าง ก้างนะ ก้าง ก้างปลาหมึกครับพี่น้อง นี่พ่อดำ ตัวนี้ก็มี เอาไหมน้องวุ้น ใคร น้องวุ้นอิ่มมากนะ โอ้ อิ่มไม่ใช่ กำลังกินปลาหมึกตัวเดียวนึง เนี่ย อันนี้ตัวที่สอง หมู่เขาเบิดผู้ละสองตัวเลยแหละ เอาบอกจอย บอกน้องกัน เออ ของแม่นก อีก อันนี้ของแม่จัน ไม่ใช่ของแม่นก ผู้กินแม่นพ่อดำครับ เจ้า เจ้า เอ๊ะ ดีดนิ้ว เจ้า เอ้ย นิดนึง นิดนึง นิดหน่อย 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 พี่น้องหลายคนเพิ่นก็ถาม น้องกันกินเผ็ดได้บ่พ่อดำ กินได้ครับ น้องกันเก่งครับ กินผักแล้วก็กินได้ อันเดียวคำเดียวเบิดยันหมุน คือบอกคำเดียวเลยอะ พ่อดำ มันกินมันเข้าได้นะ กระต่ายเหียน หั่นเอา เบิ่งครับ ทำเพื่อพี่เพื่อน้องเฮา เบิ่งไว้ครับ พี่น้องชาวเฮา หุ่นละ ครับ ตอนสุดท้าย ผู้บ่าวรอ แถมให้ตาเลนำ ก็ได้ นั่น กระโตบักใหญ่ เบิดคือเก่าครับ แซ่บๆ สี่คนมื้อนี้ ลืมถามเลย ได้จักโลมื้อนี้นะ ฮะ ให้จักโลมื้อนี้ 20,000 แสดงว่าแซ่บแฮง หมึกย่างครับ มื้อนี้ ย่างเตาถ่านได้พี่น้องเอ้ย มันจังหอม เฮาเฮ็ดไฟสีแห้งๆ โอ้ มันจังเด้งขึ้นมา กรอบนำ แถมไหมนำ แถมไหมนำ เอ้า กินข้าวอิ่มนี่ เอ้ย บ่แม่นกินข้าว กินย่างปลาหมึกอิ่มนี่แล้วกะสิไปส่งของให้พี่น้องเฮาครับ เพิ่นสั่งเข้ามาก็หลายเติบอยู่พี่น้อง ผู้ที่สั่งเข้ามาเฮิงแล้วก็ต้องขอโทษขออภัยนำเด้อครับเด้อ โกโก้ ลาซาแหน่จักหน่อยช่วงนี้ มันเป็นหยัง ฝนตกห่ำบ่ บ่แม่นครับ บ้านพ่อดำเซาตกแล้วเด้พี่น้องเอ้ย มีแต่ลมครับ ลมกับหนาว ข้าวบางคนเพิ่นก็จักสิได้เกี่ยวบ่ได้เกี่ยวนี่นะพี่น้อง คือทางหลัง น้ำแห้งปลาครับ ทางบ้านพ่อดำ น้ำแห้งนะพี่น้อง แม่น น้ำแห้ง เอาเป็นว่า พ่อดำ มื้อนี้ก็ฝากพี่ตอนน้องไว้เพียงส่ำนี้เนาะ สักมื้อกินก๋วยเตี๋ยวบ่ กินก๋วยเตี๋ยวบ่ มื้ออื่นบ่ ปะ มื้ออื่นไปโรงเรียนบ่ ไปอยู่ คนจอยไปโรงเรียนเนาะ แม่นจ้ะ คนจอยไปโรงเรียนนะ เอ้า พี่น้องอยากให้กินหยังครับ ทักทายกันเข้ามาไว้ได้ใต้คอมเมนต์คือเก่าครับ หรือว่าพี่น้องท่านใดสนใจ บ่ว่าสิเป็นไข่ บ่ว่าสิเป็นแคบหมู บ่ว่าสิเป็นกระเทียมโทนเด้อพี่น้อง มีให้พี่ให้น้องเฮาคือเก่าครับ สำหรับมื้อนี้ก็ขอให้พี่น้องเฮามีแต่ความสุขความเจริญครับ คิดสิ่งใดหวังสิ่งใด สมความมุ่งมาดปรารถนา ร่ำๆ รวยๆ ครับ ถูกหวยรวยเบอร์ สำหรับคลิปนี้ขอขอบคุณครับ